ఈరోజు ప్రపంచాన్నంతా గడగడలాడిస్తున్నటువంటి కరోనా పేరు చెప్తేనే ప్రపంచం గడగడలాడిపోతుంది. చైనాలో పుట్టి అన్ని దేశాలకు విస్తరించి అగ్రరాజ్యాలతో సహా గడగడలాడిస్తున్నటువంటి కరోనా వైరస్ గురించి ప్రజలందరూ తెలుసుకున్నారు. తెలుసుకున్న తర్వాత మీరు తీసుకోవాల్సినటువంటి జాగ్రత్తలు ఎన్నో ఉన్నాయి. మీరు మాస్కులు ధరించాలి, గ్లౌజులు వేసుకోవాలి, 10 నిమిషాలకు ఒకసారి మన చేతులను శుభ్రంగా కడుక్కోవాలి, ఇతరులకు ఒక 3 అడుగుల డిస్టెన్స్ అయినా మెయింటైన్ చేయాలి, ఇళ్లలో నుంచి బయటికి రాకుండా ఉండాలి. ఎందుకంటే కరోనా వైరస్కు మందు అనేది లేదు. కాబట్టి మందు ఏమిటి అంటే మనము ఇళ్లల్లో ఉండటమే. మనము ఇళ్లల్లో ఉంటే మనము స్వర్గానికి, బయటికి వస్తే నరకానికి అని ప్రజలందరూ గమనించాలి. మన దేశపు ప్రధాని, మన రాష్ట్ర ముఖ్యమంత్రి వారందరూ ప్రజలనందరినీ అప్రమత్తం చేస్తున్నారు. ప్రజలనందరినీ వారికి ఎప్పటికప్పుడు వారి సలహాలు ఇస్తున్నారు. మీరు ఇళ్లలో ఉండండి, గడప దాటి రావద్దు, కరోనాను మనం ఎదుర్కొందామని చెప్పేసి. ఈ కరోనా అనేది ఈ మధ్య కొంతమంది మన ముస్లిం సోదరులు ఢిల్లీ వెళ్ళి అక్కడ ప్రార్థనలు ముగించుకొని వచ్చారు. దయచేసి నా సోదరులందరికీ నేను విజ్ఞప్తి చేస్తున్నాను, మీరందరూ ఒక్కసారి మీరు దానికి కావాల్సినటువంటి వైద్యాన్ని ఒకసారి చూసుకోండి. ఎందుకంటే మనకు మన కుటుంబం ముఖ్యము, మనతో నివసించేటువంటి మన సమాజం ముఖ్యం. కాబట్టి ఎవరో ఎక్కడి నుంచో తీసుకొచ్చినటువంటి ఈ వైరస్ను మనకు తెలియకుండానే వారి ద్వారా సంక్రమించింది. కాబట్టి మీరందరూ ప్రతి ఒక్కరు ఏదైనా కొద్దిగా ఒక జలుబు కానీ, జ్వరం కానీ, దగ్గు కానీ ఇలాంటివి మీకు వచ్చినప్పుడు ప్రతి ఒక్క వ్యక్తి ముందుగా డాక్టర్లను సంప్రదించాలి. మనలను మనము ఇమ్మీడియట్గా ఆ యొక్క ఏమన్నా కరోనా సిమ్టమ్స్ ఏమన్నా ఉన్నాయా అని మనం తెలుసుకోవాలి. ఈరోజు గ్రామాలలో మన యొక్క రాష్ట్రం చాలా ముందడుగులో ఉంది. ఎక్కడ ఏ ఒక్కరు కొత్తవారు వచ్చినా ఇమ్మీడియట్గా మనకు తెలుపుతున్నారు. మన యొక్క గౌరవ రాష్ట్ర ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు వాలంటరీ వ్యవస్థను పెట్టి ప్రపంచంలో ఎక్కడే లేనటువంటి విధంగా ఎక్కడ ఏమి జరిగినా ఇమ్మీడియట్గా 50 ఇళ్లకు జవాబుదారీగా ఉన్నటువంటి వాలంటీర్లు ఇమ్మీడియట్గా వారికి తెలుస్తూనే వారి యొక్క అధికారులకు చెప్తూ ఉన్నారు. అలాగే మన యొక్క సచివాలయ వ్యవస్థ, సచివాలయంలో ఉన్నటువంటి సిబ్బంది కూడా వారందరినీ అప్రమత్తం చేస్తూ ఉన్నారు. ఎవరైనా కొత్త వారు వస్తే వెళ్ళి వారు ఎక్కడి నుంచి వచ్చారు, వారు ఎప్పటి నుంచి ఇక్కడ ఉంటున్నారు అని డేటా తీసుకొని వారికి ఏమైనా అనుమానముగా తోస్తే ఇమ్మీడియట్గా అక్కడ ఉన్నటువంటి ఎండిఓ గారు కానీ, డాక్టర్స్ కానీ, పోలీస్ సిబ్బంది కానీ తెలియపరుస్తూ ఉన్నారు. ఈరోజు కరోనా వ్యాధి గురించి మన యొక్క రాష్ట్ర ముఖ్యమంత్రి గారు ఎప్పటికప్పుడు ప్రతిరోజు అధికారులతో సమావేశం చేసి దీనికి తగినటువంటి జాగ్రత్తలు ఎలా తీసుకోవాలి, ప్రజలను ఇళ్లలో నుంచి బయటికి రాకుండా ఉండాలన్నా వారికి కావలసినటువంటి వస్తువులు, వారికి కావలసినటువంటి సామాగ్రి, కూరగాయల దగ్గర నుంచి, రేషన్ దగ్గర నుంచి వారి ఇంటికి వెళ్ళి మనము ఇచ్చేలా ఏర్పాట్లు చేయండి అని చెప్పేసి ఆఫీసర్లను, అధికారులను, నాయకులను వారు ప్రతిరోజు అప్రమత్తం చేస్తూ ఉన్నారు. ఈరోజు మన నందికొట్కూరులో మనము ఈ యొక్క వ్యాధి గురించి అందరికీ వివరంగా చెప్తూ ఉన్నాము. అలాగే కూరగాయల మార్కెట్ కానీ ఒక చోట ఉన్నటువంటిది ఒక ఇరుకు ప్రదేశంలో ఉన్నటువంటి మార్కెట్ను తీసుకొచ్చి మనము కాలేజ్ గ్రౌండ్లో విశాలమైనటువంటి ప్రదేశంలో
ఒక 3 అడుగుల దూరంలో ప్రతి ఒక్కరు పర్చేజ్ చేసేటువంటి ఒక సిస్టంలో అక్కడ పెట్టడం జరిగింది. అలాగే వర్తకులతో మాట్లాడి, వ్యాపారులతో మాట్లాడి వారికి కావాల్సిన సామాగ్రిని ఇళ్లకు చేరవేసేటువంటి బాధ్యతను వాళ్లకు అప్పగించడం జరిగింది. ఈరోజు పోలీస్ సిబ్బంది కానీ, మున్సిపాలిటీ సిబ్బంది కానీ, ఎంఆర్ఓలు కానీ, ఎండిఓలు కానీ ఎంతో రాత్రింపవళ్ళు వారు వర్క్ చేస్తూ ఉన్నారు. నేను కూడా ప్రతి ఒక్క మండలంలో వెళ్ళి ప్రతి ఒక్క మండలాధికారులతో అందరిని సమావేశపరిచి వారికి చెప్పడం జరుగుతుంది. గ్రామాలలో మీరు ముఖ్యంగా నీటిని, పరిశుభ్రమైన నీటి వారికి అందించాలి. అక్కడ ఉన్నటువంటి ట్యాంక్ని శుభ్రపరిచి దానిలో వారికి ఎలాంటి క్రిమి సంహారాలు లేకుండా వాటిని క్లోరోఫామ్ మందును వేసి, అలాగే గ్రామాన్ని శుభ్రంగా ఉంచడానికి అక్కడ కొంతమందిని గ్రామము క్లీన్ చేయడానికి పెట్టవలసిందిగా నేను వారికి చెప్పడం జరుగుతూ ఉంది. ఈరోజు మన నందికొట్కూరు నియోజకవర్గం బాగుండాలన్నా, మన నందికొట్కూరు నియోజకవర్గంలో ఇటువంటి కరోనా వ్యాధిని, వైరస్ను ఎదుర్కోవాలంటే మీ అందరికీ మన యొక్క ముఖ్యమంత్రి గారు చేతులు జోడించి కళ్ళల్లో నీళ్లు పెట్టుకొని మీ అందరినీ, ఈ రాష్ట్రంలో ఉండే ప్రజలందరినీ అభ్యర్థించారు. అలాగే నేను కూడా రాష్ట్ర ముఖ్యమంత్రి గారి ఆదేశానుసారం వారు మీ పైన ఉన్నటువంటి తపన, ప్రేమ మీరు గుర్తుపెట్టుకొని దయచేసి కొంతకాలం పాటు మీరు ఇళ్ళకే పరిమితం కండి. మనకు ఇళ్లలో ఉంటే మనము, మన కుటుంబము స్వర్గంలో ఉన్నట్లే. మనం ఇల్లు దాటి బయటికి వస్తే మనము ఏదో ఒక నరకానికి ప్రయాణమైనట్లు మనము భావించాలి. కాబట్టి నియోజకవర్గంలో ఉన్నటువంటి ప్రజలందరికీ, మీ అందరికీ నేను మరి ఒకసారి నేను శిరస్సు వంచి మీ పాదాలకు నమస్కరిస్తూ మీరు ఇళ్ళకే పరిమితం కండి. మనము ఈ కరోనా వైరస్ను ఎదుర్కొంటాం. ఎలాంటి ఇబ్బంది లేకుండా మన యొక్క ముఖ్యమంత్రి గారు ఉన్నంత వరకు మనకు ఎలాంటి అపాయం రానివ్వడు, ఎలాంటి ఇబ్బందులు రానివ్వడు. ఏ ప్రజలు ఎవరు కష్టపడకూడదు అనేటువంటి ఒక తపనతో ఆయన ముందుకు పోతున్నాడు. కాబట్టి ఈ యొక్క వైరస్ను ప్రపంచమంతా ఎదుర్కొంటుంది. వేలలో చనిపోతూ ఉన్నారు, వేలలో పాజిటివ్ కేసులు వస్తున్నాయి. దయచేసి మనము కూడా మనది ఎంతో జాగ్రత్తగా, మనం ఒక 7 వరకే ఉన్నాయి, అటువంటిది ఈరోజు 87 అయిపోయినాయి. కాబట్టి ఇదన్నీ గుర్తుపెట్టుకొని మనము, మన కుటుంబము, మన యొక్క జాతి బాగుండాలంటే మీరందరూ ఇంటికి పరిమితం కండి. మీ ఆరోగ్యమే, మీ యొక్క క్షేమమే మాకు శిరోధార్యము. దయచేసి మీ అందరికీ తల వంచి నేను అప్పీల్ చేసుకుంటూ ఉన్నాను. మీరు ఇళ్లలోనే ఉండండి. మీ పెన్షన్ ఇళ్ళకే వస్తుంది. ఈరోజు కూడా మేము మీ ఇళ్ళకు వచ్చి పెన్షన్ ఇవ్వడం జరిగింది. మీకు ఏది కావాలన్నా మీ ఇంటికే పంపించడానికి ఏర్పాటు చేస్తాము. ఇళ్లలో నుంచి బయటికి తిరగకండి. వైరస్ ఏముందిలే అని అనుకోవద్దు. వైరస్ ఎటు నుంచి వస్తుందో, ఎలా వస్తుందో ఎవరికీ తెలియదు. కాబట్టి దానికి మందు లేదు. కాబట్టి మందు మనం ఇళ్లలో ఉండడమే. కాబట్టి నా యొక్క ప్రార్థనను మన్నిస్తారని నందికొట్కూరు నియోజకవర్గం ప్రజలకు, మరి ముఖ్యంగా నా యొక్క ఎంతో అఖండ మెజారిటీతో నన్ను గెలిపించి నన్ను ఎన్నుకున్నందుకు సదా మీ సేవలో ఉంటూ మీరు బాగుండాలని కోరుకునే వ్యక్తిగా ప్రతి గ్రామం తిరుగుతున్నాను, ప్రతి మండలంలో తిరుగుతున్నాను. మీరందరూ బాగుండాలి. ఎక్కడ ఒక 5-6 మంది కనిపించినా నేను వారి దగ్గరికి వెళ్ళేసేసి మీరు ఇలా ఉండకూడదు, ఈ వైరస్ ఎటు నుంచి వస్తుందో తెలియదు, మీరు ఇంటికి పొండి అని చెప్పడం జరుగుతుంది. కాబట్టి నా యొక్క ప్రజలకు నా శిరస్సు వంచి మీ పాదాలకు నమస్కరిస్తూ మీరు ఇంటికే పరిమితం కండని మరి ఒకసారి మిమ్మల్ని హృదయపూర్వకంగా వేడుకుంటూ, మన ముఖ్యమంత్రి గారి అండ ఉండగా, మన ముఖ్యమంత్రి గారి ప్రేమ అభిమానం ఉండగా, ఆయన మనకు ఎప్పుడూ తోడు ఉంటాడని చెప్పేసి మీ అందరికీ బాగా తెలుసు. కాబట్టి మీరందరూ ఇళ్లలో ఉండి మనము ఈ కరోనా వైరస్ను ఎదుర్కొందాం. థ్యాంక్ యూ.